สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงเอิงเฉลยแชร์เนี่ย วันนี้มาเที่ยวสวนคุณชุน อยู่ที่บ้านนาซาวพี่น้อง ขี่รถอีแต๊กพาเที่ยวสวนครับผม ซึ่งว่าเพิ่นต้องการจะทำสวนเกษตรแบบพอเพียง เดี๋ยวสิพาไปชมสวนนำกัน ไปนำกันพี่น้อง เขาเอิ้นว่าขี่รถหยังเนี่ย ปูโรลีพี่น้อง พี่น้อง ปูโรลีติ ปูโรลีเปิดประทุนครับ ปูโรลีเปิดประทุน นี่คือสวนคุณชุน บ้านนาซาว หมู่ 13 เด้อพี่น้อง อำเภอเชียงคาน บ้านเฮาหั้นแหล้ว เพิ่นสิเฮ็ดเป็นการเกษตรเชิงท่องเที่ยวนี่นะ ตอนนี้คุณกาเว้า ซึ่งเป็นเจ้าของอยู่นอร์เวย์ จะกลับมาเดือนกันยานี้ จะเปิดเป็นคล้ายๆ ว่าเป็นฟาร์มสเตย์ เป็นโฮมสเตย์ เพราะมีปูปลานาน้ำพร้อมดิ มีสระพร้อมเนี่ย หาปลาต้มกินอยู่นี่ ตำบักหุ่งบักฮ้อย ต้มหน่อมีหน่อไม้ แบบการท่องเที่ยวเชิงเกษตรนะพี่น้องเอ๋ย ที่เฮาปลูกก็สิมีพืชผักสวนครัว มีผลหมากผลไม้ แล้วก็สิพานักท่องเที่ยวขี่รถอีแต๊ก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  เที่ยวซะนี่นะ ยามเฮ็ดไฮ่เฮ็ดนาก็ลงไฮ่ลงนานำกันนี่นะ ธรรมชาติดีเก้งก็ คันมาเที่ยวเชียงคานแล้วก็มาแวะหาเฮาก็ได้ที่สวนคุณชุนเด้อ สวนคุณชุน เสิร์ชหาที่เพจก็ได้ครับผม ชื่อเพจว่าสวนคุณชุน แล้วก็เบอร์โทรก็อยู่ในหน้าเพจนั่นละพี่น้อง สอบถามรายละเอียดได้ วันนี้เรามาขี่รถ รถหยังเกาะ โปโลลี่ติ โลโลลี่หยังบุ เปิดประทุนพี่น้อง เปิดประทุนพุ้นนะ สมาชิกสวนพุ้นนะ โอ้ย อุ่นหน้าฝาคั่ง เป็นการรวมตัวของญาติๆ พี่น้อง เพื่อรวมกลุ่มกัน แล้วก็เฮ็ดเกษตรแบบพอเพียง รายได้ก็เล็กๆ น้อยๆ ได้ 10 ได้ 5 ปันกัน ถือว่าเฮาได้มาร่วมกิจกรรมร่วมกัน เป็นความสุขในเครือญาติพี่น้อง ที่นี่ก็เป็นที่มูลที่มัง ที่เตปุเตปุ มรดกตกทอดโอนให้ลูกๆ แต่ละคน ซึ่งคุณตาคุณยายนี่มีลูกทั้งหมด 8 คน วันนี้ก็มีหลานอีกแตกหนองแตกแหนงไป อู้ นี่สวนกระทกลกพี่น้อง กระทกลกนี่เป็นกระทกลกหวานเด้ พันธุ์สายน้ำผึ้ง มาจากอาจารย์ฟองเกษตรแม่โจ้ ว่าเขาเจ้าเป็นเครือพันธมิตรกันพี่น้องนี่นะ ข้อยลองชิมแล้วหวาน หวาน หวานอีหลี คันกระทกลกส่วนใหญ่นี่มันจะรสเปรี้ยว กินเอา โอ้ ตาหุงตาแจ้ง ต้องใส่น้ำตาลเป็นช้อนปนช้อน เพราะจั่งขวดกินได้พี่น้องเอ๋ย แต่ว่ากระทกลกที่สวนคุณชุนจะเป็นกระทกพันธุ์สายน้ำผึ้ง จะเป็นพันธุ์ที่หวาน แล้วก็ โอ้ย ขายดิบขายดี ตอนนี้นะ เก็บส่งก็ไม่ทันพี่น้องเอ๋ย สุกเขียวนะพี่น้อง ไม่ใช่สุกเหลือง กระทกลกเราเนี่ยพี่น้องเอ๋ย สวนคุณชุนเด้อ สวนคุณชุนเด้อ ผู้ใดสนใจสอบถามรายละเอียดในหน้าเพจได้ เบอร์โทรก็อยู่หน้าเพจนะพี่น้อง สวนคุณชุนจ้ะ